배를 고르실 때는 껍질이 선명한 황금색을 띠고 있으며 손가락으로 눌러봤을 때 단단하고 배를 들어봤을 때 묵직한 걸 구매하시는 게 좋습니다. 배가 환절기에 좋은 이유는 루테올린이란 성분 때문인데요. 루테올린은 감기, 기침 등 기관지 질환에 효과적이기 때문입니다. 일반적으로 배의 껍질은 버리지만 배의 껍질에는 폴리페놀, 플라보노이드 성분이 풍부하여 항산화 기능, 면역력 향상, 항암 효과 등 다양한 효능이 있으므로 깨끗이 세척 후 껍질까지 드시는 게 좋습니다. 다른 과일들처럼 세척에 신경 써야 하는데요. 세척할 때는 배를 물에 5분 정도 담근 뒤 흐르는 물에 씻어주면 잔류 농약을 효과적으로 씻어낼 수 있습니다. 구입한 배가 단단하고 새콤한 맛이 강할 때는 개별 포장한 뒤 과일망으로 다시 감싸서 그늘지고 서늘한 곳에 2-3일간 후숙시키면 당도가 높아져서 더욱 맛이 좋아집니다.